القبور بعثرت। আহা, انفطرت মানে انشقت, আসমান ফাড়ি যাইবই। আহা, وإذا الكواكب انتثرت, আসমানর তারা বেগ্গুন ধাম ধাম জবিনত ফরি যাইবই। আহা, ইন আল্লাহ হদ্দে, আঁই হইদ্দে ন, সূরা ইনফিতারর মাঝে। তারপরে انفطر، وإذا الكواكب انتثرت، وإذا البحار فجرت, সাগর ফাড়ি যাইবই, সাগরর তলা ফাড়ি যাইবই, সাগরর ফানি বেইন জবিনর ইক্কা তুলি দি ফেলাইবো, অথবা সাগরর ফানি মিডা ফানি লই, নুনা ফানি লই, সাগর লই মিক্স অইয়েনে ফুরা দুনিয়ার সাগর গুডা উগ্গই যাইবো। وإذا القبور بعثرت, কবরর ভিতর যেদুন মানুষ রইয়ে, বেগ্গুন কিয়ামতর আগদি জবিন ফাড়ি উডি যাইবই। বন্যা এলাই দিবো, জবিনে বন অলি দি ফেলাইবো। কি বুঝাইতে চাইলাম? আঁই মনে গরি দে কিয়ামত হাছে অইয়ে, আলামতে সগরা বেইন মাইনষে দেহি ফেলাইয়ে। আলামতে কুবরা দেখিবার টাইম অই গিয়ে। ও ভাইউল, আজিয়া দুনিয়া ধ্বংস ন অইবো কেনে? সোনার মদিনার উজু চাইনে, নবী বঅলর দুলা, মখলুকাতর দুলা, دونوں عالم کا دولہا ہمارا। আলা হযরত, আঁর নবী দুনিয়ার দুলা ন, দুনো জগতর দুলা। دونوں عالم کا دولہا ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بھلا و والا ہمارا۔ আল্লাহ কবুল গরক, আমিন কন না। কি বুঝাইতে চাইলাম? ভাই ও বন্ধু, আসমান ভাঙ্গি যাইবই। আজিয়া বাংলাদেশত এনগরি ভূমিকম্প চলের দে, আগে হইতাম দে জাপানত চইল্যে, ঠিক কি না? জাপানর অমুক টাওয়ার ভাঙি। এহন তো বাংলাদেশত চলের ভূমিকম্প। ভূমিকম্প চলে দে হডে জানন না? কিতাবত লেখা দে, তফসিরি কিতাব। সূরা জালজালা ভালা গরি তফসির আকারে ফরি চঅ না ভাইয়ল। দেইবান দে ভূমিকম্প দে হন জাগাত। তসবি ছাড়া ফরের ফান, কিয়ামতর আগদি ভূমিকম্প অইবো দে, জবিন ফাড়ি যাইবো, ঘর ফাড়ি যাইবো। এনগরি বিল্ডিং বাঁধি বাঁধি আরাম গরি থাকিদ্দি। মেডির ঘরত্তু বলে, বেড়ার ঘরত্তু বলে বিল্ডিংর ঘর আরো বেশি মারাত্মক অই যাইবই। 1 মিনিট, 1.5 মিনিট, আধা মিনিট চলি ফুরা দুনিয়ার বিল্ডিং বেইন জমিন লই মিলি যাইবই। অবে আল্লারে ডরন, খোদা রসুলরে ডরন, অন্তরর মাঝে খোদার ডর লইয়েনে চলন। এ তাকওয়া ইয়ানে অনরে কামিয়াবি দান গরিবো। ও ভাইয়ল, বড় মারাত্মক জিনিস মানুষ হত্যা গরন, ঠিক কিনা মাতো না বা? মানুষরে হত্যা গরন, জুলুম গরি মারি ফেলন, ইয়ান বড় জুলুম, কবিরা গুনাহ। এতাল্লাই আঁর নবী হদ্দে, সাতখান জিনিসে যে তোরারে ধ্বংস গরিবো। এরে 2 নম্বর অইলদে কি গরন হইলাম দে? মানুষ হত্যা। ইয়ান কতলুন নাফস মানে কিয়ারে হত্যা গরন, অথবা আরেক্কান মানি আছে, ইয়ানর একই অর্থ। আরেক্কান অর্থ অইলদে কতলুন নাফস মানে নিজরে নিজে ফাঁসি দি মারি ফেলন, ফাঁস দি। এন্ডিক্কা হতুন আছে না নাই? ফোয়ায় আত্মহত্যা, ইবারে কি হঅ দে বা? ইবারে আত্মহত্যা হয়। আত্মহত্যা মহাপাপ। একই হাদিসর দুই অর্থ, তর্জমা। উগ্গা অইলদে মাইনষরে মারন, অথবা মাইনষরে ন মারি নিজরে নিজে মারি ফেলন। গলার মাঝে মাল লাগাই, মাইয়াফোয়ায় মা বাফরে ডর লাগাই টাগাই গলার মাঝে ফাঁস দি মরি গিয়ে। অথবা ফোয়ায় হদ্দে আঁরে মোবাইল ন দিলি, এই ডিসেম্বরর লাস্ট তারিখর ভিতর 28,000 টিয়ার মোবাইল ন দিলি, ফোয়া ফাতি দঅ, আঁই মরি যাইয়ুম ফাঁস দিয়েনে। ইয়াত্তু বড় দুজখি আর আছে না? এক্কা মাতো না বা। কোরআনর বাগত আছে, لا تقتلوا النفس। তোঁয়ারা নফসরে আত্মহত্যা ন গরিয়ো। কেন? এনহেদার হয় ইবারে। কি গরন? আত্মহত্যা। ও ভাইয়ল, আত্মহত্যার উঅরে এক্কান আঁই ওয়াজ গরিছিলাম এক্কান। আজি এত্তু মোটা 5-6 বছর আগে। আত্মহত্যার বিধান কি কোরআন হাদিস মোতাবেক? ইয়ান উঅরে বউত ওয়াজ গরিছিলাম কোরআন হাদিস। ইন আঁত্তু মনত ন, হডে কি হই ফেলাই ফাত্তা নাই বাজি। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হঅ না। ইয়ান দে যিয়ান এর ইয়ান হই যায়, আর যেত্তে বর্গি বেলে মিলে এনে দুই এক্কা হই ফেলাই অনরারে। হষ্ট ন হনো? মাশাআল্লাহ, প্যান্ডেল ফিল আপ অই গিয়ে। আর হনিক আধা ঘন্টা আনি চলাইতে নি চাই। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। শাহেনশাহে আলমে আলম, শাহেনশাহে আলমে আলম, মদিনার সুলতান, আমেনার দুলাহা, হালিমার জানের শান, আমেনার দুলারা, হালিমার জানের শান। আল্লাহ কবুল গরক, আমিন হঅ না। তইলে আত্মহত্যা কি মহাপাপ, হঅ না? অন্যকে হত্যা করা যাবে না, নিজে নিজে আত্মহত্যা করা যাবে না, উভয়টা মহাপাপ। আমার নবী বলেছেন, সাতটি ধ্বংসকারী জিনিস থেকে উম্মত বেঁচে যাও, দূরে থাকো। 1 নম্বর শিরিক করা, 2 নম্বর কাউকে হত্যা করা অথবা নিজে আত্মহত্যা করা। হউয়া নেই দুইয়ান। তিন্নান ন হইয়ন, দুইয়ান। উগ্গা ফররে মানে কতল নফস মানে অথবা নিজরে কতল গরন। নফস মানে অথবা বিনফসি, নিজরে অথবা ফররে। আবার তোর দুইয়ান, তোর দুই ইচ্ছা গরি গরবি দি। তইলে কি হইছে? ইন আলেম অলে বুইজ্জে, আঁই কি হইতো চাইর। ও ভাইয়ল, তইলে হত্যা গরন নান কবিরা গুনাহ, ধ্বংস গরি ফেলে মানুষ অলরে, হউয়া নেই ইয়া দুইয়ান। 3 নম্বর অইলদে ওয়া আকিলুর রিবা। ও মা কি নমা থাকা? ওয়া আকিলুর রিবা অথবা আকলুর রিবা। এন ফইল্লে বলুন। ওয়া আকলুর রিবা। সুদ হন, ও সে ডরার ফাল্লা বাজি। সুদ হন, আঁই বিয়ারাম হড়া আছি, ধরি ন দিলে বাজি মানুষ বাঁচিব না। ডাক্তারে যদি হঅ দে, তুঁই ফালন শাক ন খাইয়ো, আবার তুঁই দুধ চা ন খাইয়ো, মরি যাইবা গই দুধ চা খাইলে, তোর তো বাঁচি থাকা ন ফরিব না। তে ডাক্তারে যদি নিষেধাজ্ঞা দিয়ে দে, নিষেধাজ্ঞা জারি গরি দে, এই মাকুলাত মশরুবাত, দুধ চা, তারপরে কি seven up, RC, ফলনা, দশনা, হত ডিক্কা আছে না, ড্রিঙ্কিং, ইন এগুলো পরিহার করো, না তোমার ডায়াবেটিস বেড়ে যাবে, না সুগার বেড়ে তুমি মারা যাবে, হইয়ে না ন হঅ? নইলে হদ্দিন পর তোমার তো আবার ইনসুলিন মারা ফরিব, পেট বেড়ে বেড়ে গেলে। হঅর না ন হঅর? তইলে ডাক্তারে আঁর ক্ষতি সেটিয়ে দেহাই দের নে ন দের? যিয়ান খাইলে আঁই মারা যাইয়ুম, আঁর ক্ষতি অইব, শরীলর এফেক্ট গরিব। আর যিয়ান ভালা অইব, ইয়ান কি কি খাইতে পারিম ডাক্তারে দেহাই দে নে ন দে? কিন্তু হনো ডাক্তারে হইত ফারিব না, আঁর ইমান শেষ অই যাইব দি। হন্দিন হতা হইলে, হন হাম গইল্লে আঁর ইমান শেষ, ইন হইত ফারিব না। ডাক্তারে হদে শরীলর বিয়ারামর হতা হইত ফারিম, হন্নান শরীলল্লা ভালা, লায়েক, ফায়েক। হন্নান শরীলল্লা পারফেক্ট নঅ, না হইত ফারিম। কিন্তু তোরার ইমান ফানি অই যাইব দি, এক্কেবারে ঝুল অই যাইব দি, আইসক্রিমর মতো গলি যাইব দি, তোরা ইমানদার অলর, না হইত ফারিম, ইমামুল আম্বিয়া হইত ফারিব দে। সুবহানাল্লাহ। আঁর নবী, আঁর নবী হাকিমুল উম্মত, আঁর নবী উম্মতর শারীরিক ডাক্তার, মানসিক ও রুহানি ডাক্তার। নবী উম্মতর বাইরে সাইডও ফাক গরিত ফারে, ভিতরে সাইডও ফাক গরিত ফারে। ওয়া ইউযাক্কিহিম। নবী তোরারে কি গরিত ফারে? ফাক গরিত ফারে। ভিতরে গরিত ফারে, বাইরে গরিত ফারে। তাহারতে জাহিরি, তাহারতে বাতিনি, ইনসাইড আউটসাইড, ভিতরে বাইরে বেয়াগ্গিন ফাক গরি দিবাল্লা নবী দুনিয়াত তশরিফ আইন্নে দে। অবে এলাইয়ন, সাতকান জিনিসে মাইনষরে কি গরি ফেলা? ধ্বংস গরি ফেলা। 3 নম্বর অইলদে সুদ খাইলে মানুষ কি অই যাগই? ধ্বংস অই যাগই, হন না কেনে মাতর কা? সুদ খাইলে কি অই যাগই? ধ্বংস অই যাগই। শুধু তাই নয়, قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, درهم الربا يأكله الرجل। হনো উগ্গা মানুষ যদি মাইয়াফুয়া, হনো মানুষ যদি জানিয়ো নি, এক্কা মাতো না, কিয়ো নি? জানিয়েনে, উনিয়েনে, বুঝিয়েনে, উগ্গা সুদর টিঁয়া যদি হাইয়ে দে, وهو يعلم, ইতা জানে দে ইবা সুদর টিঁয়া, সুদ। জানিউনি উগ্গা যদি درهم الربا, সুদর উগ্গা দেরহাম যদি হাই ফেলাইয়ে দে অয়, ইয়ান বলে আর নিজর মার লই 36 বার জেনাত্তুন বড় মারাত্মক। নাউজুবিল্লাহ, হন না বা। হাসতন না হন বা। قال عن جابر عن عبد الله رضي الله تعالى عنه أنه قال لعن رسول الله, বড় গরি ফরন, صلى الله عليه وسلم। হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু বয়ান দেদ্দে, দয়াল ভান্ডার নবীর অভিসম্পাত গরিয়ে, লানত গরিয়ে হারে? على آكلي الربا, যারা সুদ খায় তারারে নবীয়ে লানত গরিয়ে, আর যারা সুদর কি গরিয়ে, উকিল বইন্যি, সুদর হামর লেনদেনর মাঝে সাক্ষী দিয়ে, ঠিক কিনা মাতো না বা? উন বিয়ানর উঅর আঁর নবী কি গরিয়ে দে? ইয়া সুদ খাইবাল্লা চুক্তি গরের দে, হজুরর সাক্ষী দের দে আছে না নাই? দে এত টিয়া ফাইবি, ইতা সুদর টিয়া দে। উনরও শেষ, উনর উঅর নবীর লানত, মুসলিম শরীফর হাদিস। আল্লাহর ভাই অল রে, এ সমস্ত ধ্বংসকারী জিনিসত্তুন হেফাজত গরক, আমিন। ইয়ান দি তো আর উগ্গা হাদিস ফিট গরিয়ুম না? এনে ধ্বংস গরি ফেলা জিনিস হউয়ান হইয়ি? সাতকান মাঝে হ নম্বর চলের দে? 3 নম্বর অইলদে সুদ হন। তো ইবার উঅর আর উগ্গা হাদিস হইয়্যে না? তওজিহুল হাদিস বিল হাদিস। আর উগ্গা হাদিস হইয়্যে। এক্কা ফরিবান না বিয়াগ্গুনে? চাই ফরন বিয়াগ্গুনে। عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، أربعة حق على الله ألا يدخلهم الجنة ولا يذيقهم نعيمها। ইমামে হাকিম আল মুস্তাদরাকর ভিতরে হাদিস নকল গরিয়ন। হায়াতুন নবী এরশাদ ফরমার, উম্মত রে, চারি প্রকারর মাইনষরে আল্লাহ বেহেস্তত ঢুইকতে ন দিবো। ও মার না মাতো কা, হ প্রকার? চারি প্রকার ন চিনর ফাল্লাই ইতারারে সিটেঙ্গে ভাষায়, আঁরার সিটেঙ্গে সাতগাঁইয়া ইবা হোয়া উরি নইলে হাম ন অইবো, কারিত্তেবার ভাষা ইবা। চাইর ডইল্যা, হ ডইল্যা? ইয়া বুইজ্জন না বাজি? হ ডইল্যা? চাইর ডিক্কা মাইনষরে আল্লাহ জান্নাতর ভিতর ঢুইকতে ন দিবো, বেহেস্তর মজা বুইজতে ন দিবো। জান্নাতর মজা হদে সাত হদিয়ান, ولا يذيقهم نعيمها। ইবা এজাকাতুন মসদরত্তুন, لا يذيقهم যৌক। তারারে জান্নাতর সাত হদিয়ান গ্রহণ গইত্তে ন দিবো। হাদিস ইবা ডেঞ্জারাস ন রে বাজি? ইতারা তো ডত্তর ন লর ফাল্লা বাজি, বেহেস্তত গইলতে ন দিবো বুলি হর। বেহেস্তর নুনা নুনিও চাইতে ন দিবো বুলি হর। হন ফুরা হইলে এক্কা নাম জানন দরকার আছে না নাই? হইয়ুম না? হইলে চেয়ারা হালা গরিবেন না? হইলে এডে বজরতে বিয়ারামিন থাইতে আরে। আশা গরি এডে ন থাইবাল্লা দিলে। এতর উগ্গা মাজারে পাক, এতর এক্কান আল্লাহর ঘরর মাঝে মসজিদ থাইবো কাল্লা। থাকিলেও তওবা গরি ফেলাইবেন মনে মনে, খোদা, আজিয়া হুজুরর হাদিস, আঁর নবীর হাদিস শুনি, ইন হত বড় মারাত্মক, আমি এগুলো বর্জন করলাম। وما نهاكم عنه فانتهوا ভিতর যাই, আঁই আমল গরি দুনিয়াত্ত যাই। ঠিক কিনা মাতো না? আসন না হই বেরাম, অফরা জিন ধরা দিলি চাইয়ের বাঁচতে রাজি আছন তো? আত তুলি হন সে মুরব্বি অল, নওজোয়ান অল, আল্লাহ দিলি। আল্লাহ কবুল করুক, আমিন। আর ভাই মিডিয়ার ভাই কি নাম, সৃষ্টিজীবী না ভাই, ইবা তুলের আত। ইবা হদ্দে, ইবা কি কইবো, ইবা ফত্তের আত ঠিক আঁরার মতো দে। ডিউটি গরি মরি যার গই, হতাইন সুন্নি আলেম অলর ওয়াজ নসিহত মাঠে ময়দানে প্রচার প্রসার গরের দে। শুধু তো পয়সা কিছু দিবেন, ইয়ান বড় হতা ন। নিয়তর ভিতরে এক্কা সুন্নিয়ত অন্তরর ভিতর ফুড়ি রইয়ে তো। আল্লাহ ইয়ানরে নাজাতর উসিলা বানাই দিক। আর ভাই এরা রাত জাগি কোরআন হাদিসর এই আলোচনাগুলো সারা পৃথিবীর আনাচে কানাচে প্রচার প্রসার করার তৌফিক দান করুক। আমিন বলেন। আমরা তো দোয়া করি। গুসসা অইবেন না কোনো? ইবা গুসসা নইব, হদ্দে আঁর হুজুরে ন হইলে আল্লাহ দোয়া করে। আঁই তো হনদিন ক্যামেরা আমরা ইন, হনদিন আঁই উগ্গা মিডিয়া বিমুখ মানুষ। হডে ছারের, হডে ন ছারের, আঁত্তু কিয়ার নাই, ইতারা মহব্বত গরি ছারে দেরি। আর ভাই, ওলা ইন্নে তো ফল্লা রাজি। আর ভাই, দাওয়াত দিয়ে দে, ন, কমিটি দাওয়াত দিয়ে দে। আচ্ছা, আল্লাহ হায়াত দারাজ গরক। আমিন কও না। হষ্ট ন, না, তো হনো বাজি আর হতা হইতে কিউম না, না, শেষ গরি দিয়ুম, কেমন গরি দিয়ুম। এক্কেনি গরি দুরূদ শরীফ ফরন, তইলে ইঞ্জিন চালু গরি 2 মিনিট। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد। একটু মহব্বতের আওয়াজ করে জোরে, حسبي ربي جل الله، ما في قلبي غير الله، نور محمد। بکر جس نے چرا عید حلیمہ تیری، عرش پر وہی گیا تھا، مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ ما فی قلبی نور محمد۔ এক্কিনি গরি ফরন না, ক্যামেরা ঘুরা দে ন, এতল্লাই ন, হনে ফরন না ফরন, যুগ যুগ ধরি তাই যাইবো দে, বাজি ফরন না। হইবো দে, এই বেডায় বই কিল্লাই রইয়ে দে। হালি এডে ন চাইবো, দোয়ানর মাঝে ছিঁড়ি গি, তে ও দে হুজুর মানুষ ইবা বই রইয়ে দে, বা গরি চাই রইয়ে দে, ন ফরন দে বাজি। কা মাহফিলে হক আদায় ওখানে কা ফরন না। حسبی ربی جل اللہ ما فی وہ شہر محبت جہاں مصطفیٰ ہے، وہ شہر محبت جہاں مصطفیٰ ہے، وہیں گھر بنانے کو دل چاہتا ہے۔ وہ شہر محبت جہاں مصطفیٰ ہے، وہیں گھر بنانے کو دل چاہتا ہے۔ وہ سونے سے کنکر، وہ چاندی سے مٹی، نظر میں بسانے کو دل چاہتا ہے۔ وہ شہر محبت جہاں مصطفیٰ ہے، وہیں گھر بنانے کو دل چاہتا ہے۔ صلاۃ یا رسول اللہ علیکم۔ কা ফরন না বাজি, আঁরে জিরাইতো ন দিবে ফল্লা। এনকে মানুষ, আলসি মানুষ। আঁই এক টান খাই ফেলাই, মনডা ফরত থাইবে না, দুরুদ শরীফ ইয়া খাইতো চাইর, বউত চোখ ফাঁকা চাইর। কা ফরন সালাতুন দুনিয়া। اے ختم رسول، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسول، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسول، فخر امم، شاہ مدینہ۔ صلاۃ یا ও ভাই, যাই হোক, হায়াতুন নবী এরশাদ ফরমার, চাইর প্রকার মাইনষরে আল্লাহ হডে ঢুইকতে ন দিবো দে। উন হারা এক্কা হইয়ুম না। এক নম্বর অইলদে মুদমিনুল খমর, যারা বেশি বেশি মদ খায়, ওই চোখে ন মাতে খা। যারা কি খায়? যারা মদ খায়, মদ ছাড়িত ফারিবেন না। তারা হদ্দে ভাই ন খাই দে, আত কিল্লা তুলতাম? তো সামনে ন খাইবেল্লা আত তুলন না এক্কা গরি। এক্কা দরকার আছে না নাই? মদ খাইবেন না ভাই? কক্সবাজারত আইয়্যে দে বাবা, এনকে মজা, হদ্দে ফানির কি হানা পরে, ক্যাপসুল খাই লই যাবি, ট্যাবলেট খাইলো। বাবা বলে। তোর হন জাইত্তর বাবা হ বাজি। আল্লাহ মদত্তুন, ইয়াবা সেবন থেকে, মাদক দ্রব্য থেকে আমার তরুণ সমাজকে, তরুণ ভাইদেরকে আল্লাহ হেফাজত করুক, আমিন বলেন। আমার নবী বলেন, চার প্রকার মানুষকে আল্লাহ জান্নাতে ঢুকতে দেবে না, জান্নাতের স্বাদ গ্রহণ করতে দেবে না। এরা কারা? এক নম্বর হচ্ছে যারা কি খায়? মদ খায়। দুই নম্বর হচ্ছে আকিলুর রিবা, যিনি কি খায়? সুদ খায়। ও আঁই হইয়্যি দে, সাতখানা ধ্বংস গরি ফেলার তিন নম্বর কি? এ সুদ ইয়ান এর ভিতরে আইস্যে, ইয়ান বুঝাইবেল্লা নিতে কথা। আমার ভাইয়েরা, যারা সুদ খায় তাদেরকেও বেহেশতে ঢুকতে দেবে না, বেহেশতের মজাও বুঝতে দেবে না। তিন নম্বর হচ্ছে যারা এতিমের মাল খায়। আহা, যারা এতিমের কি খায়? এতিম কাকে বলে? মান লা আবা লাহ, যে ছেলের বাবা নাই। এতিম বলা হয় যার কাছে কি নাই? বাপ নাই। মা থাকলে কি, মা থাকলে কি হয় না এতিম? বাবা না থাকলে কি হয়? ইনসানের বাপ না থাকলে এতিম। আর গরুর বাছুরের গাভী না থাকলে এতিম। বলদ গরু ফাঁড়াইতে মরি গেলেও কি ন? ফাঁড়া মারি ন বুঝো, ডঁর বিরিশ গরু, ইবারে বলদ গরু, বিরিশ গরু। অনরার বিরিশ গরু হন, আঁরার বিরিশ গরু হয়। বিরিশ গরু। ইবা মরি গেলে এই গুরা ছা গোয়াল ঘরত আছে, ছা ইবা এতিম অইবো না? ন অইবো। কিয়া? ও মা মরা ফরিবো। তইলে গরুর মা যিবা দুধ দিবা মারা গেলে বাইচ্চা কি অই যাইবো দে? এতিম। কিন্তু ইনসানর মা মইল্লে ন, বাপ মইল্লে এতিম অইবো দে, মা মইল্লে নয়। সুবহানাল্লাহ। এ মসলা গরি খিয়াল রাখবেন। আমার ভাইয়েরা, কি বোঝাতে চেয়েছিলাম? এতিমের মাল ভক্ষণ করা, যে এতিমের মাল খাবে তারা জান্নাতে ঢুকতে পারবে না। নিজের বাবা মারা গেছে, চাচা বলেন, এলাকার কোনো লোক বলতেছেন, "ভাতিজারে, তুই কাঁদিস না, তোর বাবার পরিবর্তে আমি বাবা আছি না, তুই কাঁদিস না।" এই হইয়েনে বাইল দিয়েনে জাগাইন বিন ইবাইয়ে লাগা। এডে 15 খানি সম্পত্তিত 12 খানি টিঁয়া তে লই ফেলা, 3 খানি টিঁয়া হারে দে দে? এতিমরে, এতিম ফুয়াইবার মারে। এন্ডিক্কা জুলুম, অমানবিক নির্যাতন সমাজত দেশত আছে নে নাই? আজ থেকে তওবা করুন, এতিমের সম্পদ ভক্ষণ করব না। জান্নাতে যদি ঢুকতে চান, এতিমের সম্পদ লুট করা, এতিমের সম্পদ ভক্ষণ করা থেকে দূরে থাকুন। কয় প্রকার হলো এখন? তিন প্রকার। 4 নাম্বার হচ্ছে কে? 4 নাম্বার হচ্ছে ওয়া আক্কুল ওয়ালিদাইন, মা বাবার নাফরমানিকারী সন্তান। যে ছেলে, যে মেয়ে মা বাবার অবাধ্য হবে, মা বাবার নাফরমানি করবে, আব্বা তুমি আমার জন্য কি করেছো, মা তুমি আমার জন্য কি করেছো, এরকম যে ছেলে সন্তান নাফরমানি করবে, সেও কোনোদিন জান্নাতে ঢুকতে পারবে না। নাউজুবিল্লাহ বলেন না। এবার চলে আসি, যেই জিনিস মানুষকে ধ্বংস করবে, কয়টি জিনিস? আমার ইতার লড়ি গিয়া আইজা কেন ফরন না আবার? ওইয়ান হইয়ান খালি আর ঠেল ফাইট্টে দেরিব হই এডে আগে অদর কথা আগে গিয়ে দি। আমার ভাইয়েরা, সাতটি জিনিস মানুষকে যে ধ্বংস করবে, 3 নম্বর কি বলেছিলাম? সুদ খাওয়া। এবার 4 নম্বর তো এর সাত প্রকার। 4 নম্বর তো এক হাদিসত কি লেখ্যি? ওয়া আকলু মালিল ইয়াতিম। ওডিয়ালে মিলে আছে হাদিস ইবার লই। এতিমর মাল খাইবেলি, ইতা নিজে নিজে ধ্বংস হয়ে যাবে। তার কিডনি যাইবই, তার চোখ যাইবই, তার হান যাইবই, বীজ বংশ যাইবই, নাতি যাইবই, ফুতি যাইবই, দৌলত যাইবই, কিছু থাকতো না, থাকতো না। গাড়ি লইলে গাড়ি যাইবই, বাড়ি লইলে বাড়ি যাইবই, ঠিক কিনা মাতো না বা? অবনতি ছাড়া কিছু নইব। যার তৈলার ভিতরে এতিমর মাল ঢুকি, যার তুলর ভিতরে অন্যায় গরিয়েনে ঢুকাইয়ে দে মাল থাইব, নাহক জিনিস। ইতা জিন্দেগিত কামিয়াব অইতো ন, ধ্বংস অই যাইবই। ঠিক কিনা মাতন না? হোয়ান ইয়া? চাইরগান। 5 নাম্বার অইলদে, ওয়াত তাওয়াল্লি ইয়াউমাজ জাহাফ। মানে, চাইরগান ন ফাল্লা। হোয়ান ইয়া দে? এক, দুই, তিন, চাইর। ইয়া 5 নম্বর চলের দিয়া। এখন 5 নম্বর। 5 নম্বর কি? 5 নম্বর অইলদে, ওয়াত তাওয়াল্লি ইয়াউমাজ জাহাফ। হন ইয়াউমাজ জাহাফ? কিয়ত্তুন বাঁচন? হন হদ্দ মানো না। কিয়ত্তুন? অবাইয়ল। 5 নম্বর অইলদে, যুদ্ধর ময়দানত্তুন ধাইয়েনে যনগই। ওমা কিনা মাতাকা কিয়ত্তুন? যুদ্ধর ময়দানত্তুন যনগই। যুদ্ধর ময়দানে নবীর ফোয়ারে যাইয়েনে, আঁর নবীর ফোয়ারে আঁই 1 নম্বর মুজাহিদ হইয়েনে আগদি যাই। ইতা আস্তে গরি ফিছদি মুনাফিকি গরি গলি গিয়ে দাগি আছে নে নাই? এন্ডিকা যুদ্ধর ময়দানত্তুন ধাই যনগই। ইয়ানো তারে ধ্বংস গরিবো। হোয়ান ইয়ে? পাঁচখান। 6 নম্বর অইলদে, ওয়া কযফুল মুহসিনাতিল গাফিলাতিল মুমিনাত। সতী সাধবী ইমানদার মাইয়াফোয়া মরতফোয়া, ঠিক কিনা মাতন না? ইমানদার মাইয়াফোয়া মরতফোয়া উগ্গা নেককার মাইয়াফোয়ারে মিথ্যা অফবাদ দন। কি অফবাদ দন? মিথ্যা তুহমত দন। মাইয়াফোয়া ইবা আসলে ভালা গরি চলে, হনদিন ফরকিয়া ন গরে, হনদিন ফরফুরুষর ইক্কা ন চায়, চোখ লাম্বা নয়। মা বাবে যেনগরি শরীয়ত মোতাবেক চলাই, এভাবে সতর ঢাকি হেজাব ফরি শরীয়ত মোতাবেক জীবন হাডাই ফেলাই। এন্ডিক্কা উগ্গা নেককার মাইয়াফোয়ার প্রস্তাব আইস্যে। ইন্দি বডির ফারত যাই বই রইয়ে দে গইট্টারে হইবেল্লে হাল্লা হার মাইয়াফোয়া ন দে। ইতার মাইয়াফোয়া 10 জনর ফোঁয়ারে আডি গিয়ে হইবেল্লা বই রইয়ে দে টিঁয়া খরচ গরি, হতন আছে না নাই? এন্ডিক্কা বেডা উনেরি ধ্বংস অই যাইবো দে ব্যক্তি এগুন আঁর নবী হইয়ে দে, নাউজুবিল্লাহ। ঠিক কিনা মাতো না বা? আর রওয়ায়ত ইয়া 54 না, আর রওয়ায়ত আরক্কান এনে সাতকান মাঝে জয়েন গরি দিয়ে দে হদে জেনা গরন, কি গরন? ইয়ানো ঢুকাই। আর রওয়ায়ত মোতাবেক জেনা গরন, বেভিচার গরন, জেনার দ্বারা মানুষর সমাজর মাঝে ফাফ কর্ম বাড়ি যার, ঠিক কিনা মাতন না? ভাই বন্ধু, মানুষ ধ্বংস অই যাইবো দে হয়েক্কান হারন। এডে ভিতরে এক্কান অইলদে কি হইলাম? জেনা হন না, কি মাতন না, কা মাতন না? জেনা, বেভিচার। আমার ভাইয়েরা, কোরআনে জেনা হারে হয়, এক্কা জানার দরকার আছে না নাই? বউত জনে জেনা কি জিনিস ন চিনি, আচ্ছা, কে হইলে গিয়ে যাবি। বিবাহর বন্ধন ছাড়া, কি ছাড়া? বেগাইরে নেকাহি, নেকা ছাড়া হন উগ্গা মরতফোয়া উগ্গা মাইয়াফোয়ার লই বেভিচারে লিপ্ত অন, ইয়ানর নাম অইলদে কি? শরীয়তর পারমিশন, নেকা ব্যতিরেকে কোন যুবক যুবতী পাপাচারে লিপ্ত হওয়া, সেটার নাম হচ্ছে কি? হন, ইয়ার নাম কি নাম? জেনা। আল্লাহর কোরআনে কি হর? সূরাতুল ইসরার ভিতর, বিসমিল্লাহির রহমানির রহিম, ওয়ালা তাকরাবুজ জিনা ইন্নাহু কানা ফাহিশাতান ওয়া সাআ সাবিলা। আল্লাহ হদ্দে, বন্দারে, বেভিচারর হাছে ন যাইয়ো। মানে বেভিচারর হাছে, জেনার হাছে ন যাইয়ো, ইয়ানর মানে কি? এন হাম ন গরিয়ো, যে হামর দ্বারাই বেভিচারত লিপ্ত অয়, ঠিক কিনা মাতো না বা? জেনার হাছে ন যাইয়ো মানে এন হাম ন গরিয়ো, যে হাম গইল্লে কি যাইবো গই? বেভিচার যাইবো। তই বেভিচারত দেখে নে, মাইয়াফোয়া মরত এক্কান দি যাইবেল্লা সুযোগ দঅন এরি। বাফে মাইয়াফোয়ারে ছাড়ি দিয়ে, আবার মা বাফে হারও ছাড়ি দিয়ে। উতারে ফোয়ারে ইতত গাইড ন গরে, ইতারে মাইয়াফোয়ারে ইতত কি ন গরে। যা, যা, মনে হয় চল গই। এন্ডিক্কা ছাড়ি দিলে তো এনে বেভিচার অইবার সম্ভাবনা আছে। ঠিক কিনা মাতো না বা? নিজর যুবক যুবতী মাইয়াফোয়া মরতফোয়ারে কন্ট্রোল ন গরি যেড়ে এড়ে ছাড়ি দর, অভিভাবকর আয়ত্ত ন থাইলে মাইয়াফোয়া মরত্তুন বেভিচার গরিতে সুবিধা, নাউজুবিল্লাহ। আল্লাহ হদ্দে সূরা ইসরার ভিতর, বান্দা তোরা জেনার হাছে ন যাইস কিয়া? জেনা অইলদে এক্কান অশ্লীল হাম, বেশি খারাপ হাম। ওয়া সাআ সাবিলা, ইবা উগ্গা খারাপ রাস্তা। হনা কি? বেভিচার গরন ইয়ান এক্কান খারাপ পন্থা, খারাপ রাস্তা। ইনত্তু তোরা বিরত থাকো, ঠিক কিনা মাতো না বা? আর ভাইয়ন, ইনত্তু বিরন দরকার। এবার আইয়ন, উকুবাতুজ জেনা, জেনার শাস্তি কি? কা হইয়ুম না বাজি, তারা গোসর বললাম। ফত্যিদিন সিদ্দিক আকবরর শান ও মানর আলোচনা চলের, আঁই জানি। আঁই হইদ্দে না, আঁই আজিয়া সাইড কাডি আরকান আঁই হই ফেলাইয়ুম দে। ফোনত দিয়ে হুনক, আরকান নতুন বিষয় মানুষ অলে হুনক না, কি হন বা? তে এইন যদি আঁরা ফালন গরি তো সিদ্দিক আকবরর সুন্নত ফালন অইবো। ঠিক কিনা মাতো না? সিদ্দিক আকবর ইন এড়াই চইল্লে দে তেলা ইবা সিদ্দিক অইয়ে। ইবা আঁর নবীর নবুয়তর চাদরর ভিতর জাগা ফাইয়ে। ইবারে রওজার ভিতর তো আঁর নবী ডাকিয়েনে বুকত লইয়ে। ডাঁর গরি ফরন, সুবহানাল্লাহ। আদখিলুল হাবিব ইলাল হাবিব। আঁর হাবিবরে আঁর হাবিবর ভিতর এক্কা ঢুকাই দো। পৃথিবীর হন লাশরে ডাকিয়েনে রওজার ভিতর ডাকি ন লয়, আঁর নবীর এই সিদ্দিক আকবর নুরানি বডি নিয়ে। ডাঁর গরি ফরন। ও সিদ্দিক আকবর وفا کرنے والے، نبی پر دل و جاں فدا کرنے والے۔ ডাঁর গরি ফরন, সুবহানাল্লাহ। হষ্ট ন হন বা? ভাইয়ন, বেভিচার গরন, তইলে সাতকান জিনিস যে ধ্বংস গরি ফেলা মাইনষরে, আঁর নবী হর, ইনত্তু বাঁইচতে রাজি আছন না? এডে এক্কান অইলদে কি হইলাম? আর রেওয়ায়েত হদ্দে জেনা। কি? জেনা। ইন অইন্য হাদিসর মাঝেও আছে জেনার ব্যাপারে। কবিরা গুনাহ। জেনার শাস্তি কি? কোরআন পাকত আল্লাহ বয়ান দের, জেনার শাস্তি দিলে ন অইবো। সূরাতুন নুর, বিসমিল্লাহির রহমানির রহিম। الزانية والزاني فاجلدوا كل واحد منهما 100 جلدة। সুবহানাল্লাহ। আল্লাহ হদ্দে বন্দারে, الزانية والزاني, জেনা গরি গিয়ে দে মাইয়াফুয়া, জেনা গরি গিয়ে দে মরদফুয়া, মাকি ন মাতা কারো মাতো ন বা। জেনাকারী মাইয়াফুয়া, জেনাকারিনী মাইয়াফুয়া, জেনাকারী মরদফুয়া, ইবারে জানি উদ্দো জানিয়া হয়, হনা জানিয়া উদ্দো জেনা করনে ওয়ালা, তালাকা দি মুজাক্কর মুয়ান্নাস গরি ফেলাই দিরি। মাইয়াফুয়া মরদফুয়া জেনা গরিয়া, বেবিচার গরিয়া, মাইয়াফুয়া মরদফুয়া। فاجلدوا كل واحد منهما। অবিবাহিত যুবক যুবতী যদি জেনা গরিয়ে দে অয়, ইতারারে 100 গরি দুরা মারো। 100 جلدة মানি হউয়া? 100 দুরা মারো। ওই, ওরা আরব কান্ট্রির মাঝে মারি ফেলার নি কেউ বেবিচার গইল্লে? দুরা মারো 100, হউয়া মাতো না। 100 দুরা মারো। শরীয়তের শাস্তির ব্যবস্থা কিল্লা গইজ্জে জানো না? এই শাস্তির দ্বারা মানুষ যেন সতর্ক অই যাগো ফান, মানুষ ঠিক অই যাগো ফান। আজিয়া তো বাংলাদেশর পার্লামেন্টত যদি উগ্গা সুন্নি আকিদার হক্কানি আলেম যদি বোয়া গরিত ফারিতান, ঠিক কিনা মাতো না? 300 সিটর ভিতরে বাংলাদেশর পার্লামেন্টর member of parliament উগ্গা যদি মিলি জুলি হক্কানি আলেম যদি বোয়াইত ফাইত্তান সুন্নি আলেম, অন্ডিক্কা ন, 10 টিয়া দিলে রুই দি, 20 টিয়া দে দে, আঁড়ি দে দে, এন্ডিক্কা ন। সুন্নি আলেম হনদিন বেচা গিয়ে দে, নবী অলির বিরুদ্ধে এক্কান হতা হইবেল্লা কুটি টিয়া দি বেচা ন যাইবো। গলাত ছুরি চলিলেও মা খদিজার বিরুদ্ধে হইতো ন। গলাত ছুরি চলিলেও আঁর নবীর বিরুদ্ধে ন হইবো। গলার মাঝে ছুরি চলিলে অলি অলর বিরুদ্ধে হতা ন হইবো। সুন্নি অল যে হত সরল মনা, সুন্নি আলেম যে হইরকম নায়েবে রসুল, কোরআন হাদিসর বিরুদ্ধে হনো অপব্যাখ্যা ন গরে। ইয়ান বাংলাদেশের জনগণ এখন বর্তমানে দেখতেছে মিডিয়ার মাধ্যমে, ঠিক কিনা? আঁই মনে গরি যে পৃথিবীর বুকত কোরআন হাদিসর একুরেট তথ্য দিতে অইলে আহলে সুন্নাত জামাতর আলেম অল আছে দে। হায়, আর অইন্য হনো আলেম ন দেখির, আরগুন যাইর মাঝে বোম বাজি গিয়ে আবুল তাবুল হোয়াত। ঠিক কিনা মাতো না? সাধারণ পাবলিকে কি মন্তব্য গরের? যে মুলই আঁর নবীর বিবির সমালোচনা গইল্লে, যে মুলই আঁর রসুলর বিরুদ্ধে হইলে, যে মুলই আল্লাহর ওলির বিরোধিতা গরে, ইবার ইনর দ্বারা মানুষ অলর রুহ শক্ত অই যাইবো, ঠিক কিনা মাতো না? এন্ডিক্কা ওয়াজ শুনিলে মাইনষর রুহ শক্ত অই যাইবো, জালেম অই যাইবো, কাফেরর মতো অই যাইবো। ওয়াজর দ্বারা মাইনষর রিক্কাতুল কলব অর্জন অওয়া ফরিবো। ওয়াজ গরন ফরিবো দে তাকওয়া অর্জন অইবেল্লাই। ইয়া ওয়াজর দ্বারা মানুষ অলর রুহ দর অই যাইবো, ইন তো ওয়াজ ন, আওয়াজ। ঠিক কিনা আমার ভাইয়েরা? ইন ওয়াজ ন, আওয়াজ। ইমামে হাশেমী যেতে ওয়াজ গইত্তো, গাছর ফাইল্লতিও নিতাইতো। আর গাজী শেরে বাংলা ওয়াজ গইল্লে বিয়াগ্গুন ফুনি তাইতো। কিয়া ইতারা এশকে রসুল বুক ভরি লইয়েনে প্যান্ডেলত উড়িতো দে তাল্লাই। ইতারার ওয়াজর ভিতর তাসির আছিল, প্রভাব আছিল। ইতারার ওয়াজ শুনিয়েনে মানুষ অলর রুহর খোরাক অইয়ে, ডঁর গরি ফরন, সুবহানাল্লাহ। যে আলেম কোরআন হাদিস ফরি, বুখারী ফরি ফরাই, তফসিরি কিতাব, ফেকা ফতুয়া ফরি ফরাই, যে আলেম ওয়াজ নসিহতত, খেতাবতত, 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 ঠিক কিনা মাতো না? খুতবা দিলো, ওয়াজ গইল্লো, নসিহত গইল্লো, নবী অলির শানরে খাটো ন গরি, বারবার ورفعنا لك ذكرك গরিক্কা চাইয়েনে, আঁর রসুলর শানরে যেড়ে যেড়ে তুলি ধইত্তো চাইবো। যে ইমাম, যে খতিব মুয়াজ্জিন, যে মুদাররিস, যে আদিবি, যে প্রভাষক ইঞ্জিনিয়ার, যে প্রভাষক যে হক্কানি আলেম, মুহাদ্দিস, মুফতি, যতক্ষণ পর্যন্ত নবীর শান বারবার উঅরমিক্কা তুলি ন ধরিবো, ওলি অলর, আঁর নবীর নায়েবে রসুলর শান মান উঅরমিক্কা তুলি ন ধরিবো, আল্লাহ ইবার নূরর বাত্তি নিবাই দিবো। ঠিক কিনা মাতো না? ইবারে জাতি অনার ন গরিবো, অ্যাকসেপ্ট ন গরিবো। তুই তে এনে দাড়ি ফাগড়ি কুবাইয়ে তুবাইয়ে এনে মুলি আছস দে, তোর ভিতর তো আঁর নবীর প্রেম নাই। এই ওয়াজর দ্বারা তার অন্তর ন হাঁদের কিয়া? তুই নবীর শানরে খাটো গরদ্দে, তুলি ন ধরদ্দে তাল্লাই। কিয়ামত পর্যন্ত যে আলেম নবী, ওলি, শহীদ অল, আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিন ওয়াস সিদ্দিকিন ওয়াশ শুহাদায়ে ওয়াস সালিহিন। আল্লাহ হদ্দে চাইরজন মাইনষরে নিয়ামত দিয়ে দে। 1 নম্বর নবী অলর গ্রুপ, 2 নম্বর শহীদ অলর গ্রুপ, 3 নম্বর হারা হইলাম দে? সিদ্দিকিন অল, সিদ্দিকিন অলর গ্রুপ, আর উগ্গা অইলদে আল্লাহর ওলি অলর গ্রুপ। নবী অল, সিদ্দিকিন অল, শহীদ অল, সালেহিন অল। এই চারুয়া গ্রুপরে আনআমাল্লাহ, আঁই আল্লাহ নিয়ামত দিয়ে দে। এই চারুয়া গ্রুপর শান মান যারা তুলি ধরিবো, ইতারার হনো মানহানি অইতো ন দিবো। মনে রাইবা দে ইবা আলেম, আর এন্ডিক্কা ইতারার শান ন গাইলে ইবা জালেম। আঁই এন হুজুর মেরাদে ক্লিয়ার হইয়ুম দে। আঁর হতা যদি লগ জিসা তইলে হরকত অইলে আঁর বদ্দা আঁরে বুঝাই দিয়ো। আঁই এন্দি এন্দি ইয়ান কি গরিগম, উড্র গরিগম আঁর হতারে। আর নইলে হাটহাজারী ন, ফটিকছড়ি ন, কক্সবাজার ন, আঁরা বাংলাদেশর আলেম বম্ব গরো। আঁই মিজানুর রহমান কাদেরী হইদ্দে ইয়ান হতা ঠিক আছে না? নইলে আঁই এন্দি উড্র গরিগম, এহন সংশোধন গরি দিয়ুম। যে আলেম কুরআন হাদিস ফরি, নবী অল, শহীদ অল, সিদ্দিকিন অল, সালেহিন অলর তারিফ ন গরিবো মিম্বরত মেহরাবত বই, ঠিক কিনা মাতো না বা? ওয়াজর ময়দানত, ইবা আলেম ন। ইবা এলমে দ্বীন নাই, শয়তানি আছে দে এলম, শয়তানর এলম। অনে গুস্সা অন না হনো? মুলই কেনে নবীর বিরুদ্ধে দুষ্ট অয়? মুলই কেনে গাউস আজমর দুষ্ট অয়? মুলই কেনে শাহ আমানতর দুষ্ট অয়? ইবা তো মুলই অইন্যে রে, আলেম অইন্যে রে। ইবা মুলই ন, ইবা তলই। এনে ফোয়ালরে ফন্না ফরাই না, আঁরার সৌদি ফানি আইন অবা, আঁর নবীর জুবান কেনে মজা। এই হাদিসত্তু কেনে জিনিস বাইর অর। তোরা তো সৌদি ন ফরে, সৌদি কি গলা দিয়ে হস না? সুন্নি অলে দেখে দিন। কিতাবুন বনো ন ফরে? আঁরা বলে নবীর শান গাইতে গাইতে বলে আসমানত তুলি ফেলাই। আল্লাহ হদ্দে নবীর নাম দিয়ে দে উডা মুহাম্মদ, মুহাম্মদর মানি অইল আল্লাযী ইউহমাদু বাদা হামদি। মুহাম্মদর মানি যার তারিফ গরনর ফরও তারিফ গরা যায়। ন ফুরা দে প্রশংসা। ইয়াহমাদুহুল, আছে না, আউয়ালুন ওয়াল আখিরুন। আগে ফরে বউন তারিফ গরিবো দে আঁর রসুলর। ইবার নাম মুহাম্মদ। হষ্ট অর ফল্লা? হষ্ট অনরাত্তু ন অইবো দে আঁই জানি। সর সর বগরাই দি, আঁত্তু হষ্ট অইবো যেহেতু আঁরাত্তু মাদ্রাসা আছে। দোয়া গরিবেন এক্কা গরি, আল্লাহ বিয়াগ্গুনরে কবুল গরক, আমিন হন। সরকারি দিবস হদিন আছে দে, ইনে ফালন গরা ফরেত্তো বা। সরকারি প্রতিষ্ঠান সরকারি বিভিন্ন দিবস নাই নে বা, ফালন গরা ফরে, বউনত্তু। যাক্কা দোয়া গর, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আঁই শেষ গরি দিন, আঁই যাকে শর্টকাটর ভিতরে, আঁই তো ওঁসা দরগি দিন ফুরাই নেগিম বলে হতা বেশি আগি। যামগি, হুজুমগি। আল্লাহ কবুল গরক, আমিন হন। এ আঁর ভাই, কি নাম দে? শাকিল, মৌলানা শাকিল সাব। এই মসজিদ কোন দিন দিনে? ইয়ারে থোড়া দে। ও মৌলানা শাকিল সাব। আঁই ইবা আঁর ফোয়ার আইস্যা ফিছে ফিছে আঁরে রিসিভ গরি বড্ডি ফারতো না, ইবারে হইদ্দে চন্দনাইশর ফোয়া। আইজ বিয়া ন গইল্লেও মা বাফর লয় ফেন ন ফরন না। বিয়া গরলে কয়েক আমি কি এত গরা দিবি দিন। আঁই হই যাইয়ুম দে অসুবিধা কি? যা মানে ফেলাইবো দিরে। এরে দোয়া ধরিলে এড়িয়ে তরকারি বেরি বেশ বেশি চলতো। আসা যাওয়া তারা গাড়ি গরি যাইতে পারিবি। অসুবিধা নেই, যা মানে ফেলে। যাই হোক, আল্লাহ হায়াত দারাজ গরক, আমিন হন। আর আমুস আল কাদির হুজুর এলাকার এরি। তে এক্কা দোয়া গরিগন, মুরব্বি মা, আঁর ভাই। আইবা আঁরা আন্তরিকতারে রিসিভ গরি। অসম্ভব, ওর পরিবারটি আঁরে মহব্বত গরে। তো এই আঁর ভাই আসলে আঁরে খুব বাধ্য গরি মাহফিল ইয়ানত আইবার লাই। আঁর তো সময় তো নঅর মুঠো। তো ভাই আঁই তো ন ফারি। হদ্দে ন বদ্দা আ ফরিবো অনত্তু নাই এন্দি যে তাসু অনত্তু একবার কদম অলি ফেলা ফরিবো। আজিয়া মা বাফরে ন দেখের। আঁই হইদ্দে আজিয়া মসজিদর দায়িত্ব এশার নামাজ তো খনিকার দিতে তে তুই। হদ্দে ন আঁই যাই। তইলে সন দায়িত্বর প্রতি হরি হম গুরুত্ব দে সন। আঁর ওরে ফেলাই এডা আগে গিয়ে তাড়াতাড়ি দুঁরি। আজান দিবার লাই, অনরার সামনে অনরার তিয়াইয়ান ইমাম বনি নামাজ ফরাইবার লাই। এতলা ইমাম অলরে, মুয়াজ্জিন অলরে, খতিব অলরে হষ্ট ন দিবেন। ইতারার ফোয়া অলে তারার বাফ ডাইন্যার, ফোয়াত্তু উডি আগে ইরি বেশিরভাগ দিন। ওমা হালি জুমাবার। এন্ডিগে এডে আইয়ে দে, ফোয়ায় আঁর আব্বু হো হইয়েরে ফোয়াইত্তে হাঁদের দে আছে না নাই? মায়ে হদ্দে ফুত, তুই আঁরে কেল্লা হাঁদর? তোর বাফ 30 দিন বাদে একদিন ছুটি ফাদে, হাটহাজারীত্তুন, রাউজানত্তুন আইস্যে দে। আর বাফের তৃষ্ণা মিটাইন ন ফারে বাফ ডাহনর ফোয়া ইবা। বাফ আইয়ের ফইয্যন্ত গাড়ির মাঝে জুব্বা ভিজি গিয়ে, দাড়ি ভিজি গিয়ে, ফুত, আঁই কি ইত্তাম, আঁই তো গরমে থাইন ন ফারি, তোরার আল্লার ঘরত আজান দিয়া ফরের, ইমামতি গরন ফরের, তোরার হালাল রিজিকল্লা বলে যাগো ফরের। এন্ডিক্যা ইমাম অলরে হষ্ট দিলি এলাকার মানুষ হষ্ট হয়। ঠিক কিনা মাতো বাবা? সম্মান গরিবেন, ইজ্জত গরিবেন ইমাম অলরে, মুয়াজ্জিন অলরে। ও ভাই, চেয়ারা মলকি অই গেইয়ে ইমাম সাব। আঁরা আছি দে ন এদুগ্গুন, কি কি সমস্যা কি? চা হন আগদ্দি, নাস্তা হন, ফেট ফুরে ফরে, কল গরি মনে ভাবিলি কি, এন হইলে অন্তরগান এত অইবো না বা? আল্লাহ আঁরারে কবুল গরক, আমিন। ভাই বন্ধু, আইয়ন কি হইতে চাইলাম? বেভিচার অইলদে মারাত্মক বড় কবিরা গুনাহ। কি গুনাহ? এক্কা মাতো না বা, কি গুনাহ? কবিরা গুনাহ। এই বেভিচার গরে দুনরে কি মাইত্তো হইয়ে দে, দুরা মাইত্তো হইয়ে দে, এন ডেঞ্জারাস জিনিস। শুধু তাই নয়, 100 দুরা মাইত্তো হইয়ে। হাদিসে পাকত আছে দে, হায়াতুন নবী এরশাদ ফরমার, বুখারী শরীফর হাদিস, ফরন যে বিয়াগ্গুনে قال, হন قال رسول الله صلى الله عليه وسلم، لا يزني الزاني حين يزني وهو مؤمن. উগ্গা হাদিস শরীফ স্পিকারর সামনে এরাব লাগাই ডেলিভারি দন, তেলাওয়াত গরি দন, খতিম ফন্না বরাবর হইতে পারন নি? 10-15 বছর কায়দা গইল্লে শিখন ফরে, এত সহজ না ওয়াজ গরন। আল্লাহ কবুল গরক, আমিন। হায়াতুন নবী এরশাদ ফরমার, لا يزني الزاني, একজন জেনাকারী কোনোদিন জেনা করতে পারে না, একজন ব্যভিচারকারী কোনোদিন ব্যভিচার করতে পারে না। যে সময় وهو مؤمن, ওয়াই হালিয়া, যে অবস্থায় সে মুমিন, ইমান ভিতরে থাকা অবস্থাত কোনোদিন জেনা গরইন্না, জেনা গরইন্না রে। আঁর নবী কি হর? ইমানদার কোনোদিন ব্যভিচার গরিত ন ফারে, ইমান থাইলে। এতাল্লা যেত্তে বলে ব্যভিচার গরইন্না মাইফা মরত্তুয়া যেত্তে নারী ফুরুষ জেনা গরে, ব্যভিচার গরে, তহন বলে ইমান ইয়ান দুনুজনর মাথাত্তুন উডিয়েনে আলগা অই থাকে। كالظلة, كالظلة মানে বুইজ্জন না? ছায়ার মতো, ছায়ার মতো জেনাকারিনী মহিলা, জেনাকারী পুরুষ, দুনুজনর মাথাত্তুন ইমান ইয়ান উডি যায় বলে ছায়ার মতো আলাদা অই থাকে, যতক্ষণ ব্যভিচারত্তুন আলাদা ন অয়। ব্যভিচারত্তুন আলগ ন অয়, ততক্ষণ ইয়ান বলে ইমান ইয়ান ফিরি ন আইয়ে। এত্তুন আজুরইল তুই আইয়ে দে, এমন তো হত্ত বড় মারাত্মক জিনিস হন। ব্যভিচারকারী ইমান হদে ইয়ান ইতাত্তুন বাইর যাগই, নাউজুবিল্লাহ। اللهم صل على سيدنا محمد نبينا مولانا। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। এবার আইয়ন, ব্যভিচারর দ্বারা ক্ষতি আছে না নাই? خطورة الزنا, হদিন ব্যভিচারর ক্ষতি আছে না নাই? তারপরে وآثاره, জেনার দ্বারা কি ক্ষতি? 1 নম্বর, إفساد الدين والأخلاق, নিজর দিন ধর্ম ধ্বংস অই যাইবই। ঠিক কিনা মাতো না? তার মানে নিজর এবাদত কি অই যাইবই দে? দিনর মাঝে ফসাদ গরন মানে এবাদত বন্দেগি কি অই যাইবই? والأخلاق মানে চরিত্র কি অই যাইবই? নষ্ট অই যাইবই জেনার দ্বারা। 2 নম্বর দ্বারা ضياع الأنساب, নিজর বংশ নষ্ট অই যাইবই। বংশর ঐতিহ্য, বংশর পরিচিতি কি অই যাইবই? নষ্ট অই যাইবই। কিয়া? এ বংশর ফোয়া ইবা জেনা গরে, এ বংশর মাইফোয়া ইবা ব্যভিচার গরে, ফরকিয়া গরে। জামাই থাকে দে দুবাই, সৌদি আরব, ইবা উগ্গা আল্লার আমানত বউ হদে ইবা। এ জামাই সাত সমুদ্র তেরো নদী ফার অই বাংলাদেশ ফেলাইয়েনে বাইরর জবিনত হাঁক বানাই ফেলাইয়ে বউরি। ফুতুরে, বিবিরে, তোঁয়ারারে ন মাগিবেল্লাই, ফর্দা ভিতর থাকি শরীয়ত মোতাবেক এবাদত গরিবেল্লাই। আঁই আজিয়া সাত সমুদ্র তেরো নদী ফার অই আইগি গই দে বিবি, তোঁয়ারাত্তু হষ্ট ন অইবেল্লাই। এ মাইয়াফোয়া এ জামাইরে বিদেশত রাখিয়েনে ফরকিয়াত লিপ্ত। এ স্বামীর সংসারগান, এ স্বামীর ফইসাগুন বিয়াগ্গুন ফরকিয়ার মাধ্যমে ধ্বংস গরি দিয়ে। ঠিক কিনা মাতো না? অ ভাইয়ল, আইয়্যের ইনর হতা আইয়্যের। মা বইনল ঠিক অই যন গই। বেভিচারর দ্বারা বংশর ফরিচিতি নষ্ট অই যাগই। এ ফরিবারর, এ বংশর মাইয়াফোয়া ইবা এন্ডিক্কা চরিত্রহীন, এ বংশর মাইয়াফোয়া মরত্তু বেভিচার গরে। ইয়ানর হারনে বংশর ইজ্জত গেলগই, বাপ ভাইয়র ইজ্জত গেলগই, ফরিবারর সম্মান বিয়াগ্গিন হারাই ফেলায়। ঠিক কিনা মাতো না? কিন্তু ভাই অইলদে বউত নেককার মানুষ, বাপ অইলদে খানদানি মানুষ, কিন্তু মা বাপ, ভাই বেরাদর গোষ্ঠীর যেদুক্কুন দামি দামি মানুষ কবরত গেইয়্যে, তারার ঐতিহ্য ফইয্যন্ত শেষ গরি দিয়ে দে জেনাকারী নারী ফুরুষ। ঠিক কিনা মাতো না? ইয়া হদুন আছে, ইয়া বেভিচার গরিয়েনে, বেয়াদবি মাফ গরিবান, গুরা গুরা ফল, এই নাইনে থরদ্দ ফল, বেভিচার গরি, বেভিচারত ফরিগিয়ে দে এনে তো হারাফ হাম তো এনে গম লাইবো। এই গুনাগার ফাফিত্তু তো হারাফ হাম গম লাইবো। এই বেভিচারত বাইজ্জে মত্তর, মাইয়া ইবা 8 বছরগিয়া, 12-14 বছরগিয়া, মাইয়া ইবা 14 বছরগিয়া ফোয়া। দুনোজন যাইয়েনে লাইভত আই হদ্দে, আমরা খুব সুখে শান্তিতে আছি। মাতি ন মাতো কা, ইন্ন হদ্দে চাইয়া। ইয়া বিয়া গরে দে বলে এন্ডিক্কা ইয়া। ইতার মাইয়াফোয়া লইয়েনে গেইয়্যে ইতিয়া, হদ্দে যাইয়েনে মাইয়া ইবা হদ্দে মা বাবার কেনগরি ফুরাত দেসন। মহিলা ইবা হদ্দে আমি আব্দুর রহিমের সাথে, আব্দুল কাদেরের সাথে অথবা এন্ডিক্কা কি হদ্দে, জুবাইদের সাথে আমি চলে আসছি, আমরা সুখে শান্তিতে আছি। ওনার পরিবারকে আপনারা হয়রান করিয়েন না। আঁর মা বাফরে আঁই হই দির লাইভর মাধ্যমে, ভিডিওর মাধ্যমে হই দির, আঁর ভাইয়লে যেন আঁর জামাইর ফোয়াছা, ভাই বেরাদর মা বাফরে যেন কিছু ন গরে ফান। আঁরা খুব আরামে আছি। 2-4-5 বছর ন, 2 বছর যাইতে ন যাইতে, 1 মাস যাইন্নে আর বাজি, যে কুত্তা কিয়ামত চলের। ইতারে এ জুতা লই দিবে লেডার নেই এ বেডারত্তুন। এ বেডি যাই হদ্দে, আঁরা বেশি সুখে আছি, যার ফর আইস্যি। আজীবন ভাইয়েও হদ্দে, তুই ফুরা হইলে হড়ে যাবি যাগই। মায়েও হদ্দে, তোরে গলাইতাম না, তুই আঁর বংশ, ইজ্জত, আঁর ভাইয়লর মান সম্মান বেন ডুবাইয়স। ঠিক কিনা মাতো না বা? এই সমাজত চলের নে ন চলের? আঁই হইলাম দিয়াম বড় জিনিস ন। লাইভত যাই যে নারী যাইয়েনে যেইন লাইভর মাঝে মাইয়াফোয়া লই দের, ইনর দ্বারা সমাজ ধ্বংস অর। ঠিক কিনা মাতো না বা? বুঝছন না হনো বা? মজার মজার ওয়াজ বউত শুইন্নন। আর দর দিলে দন, ন দিলে ন দন, গাঁই চাচি ফেলাইয়ুম হইয়েনে। যদি আল্লাহর জুবানরে হতারে কবুল গইল্লে, অনে জেডে মোটর গাড়ি নিবি। কি চললো কোন গিয়া, কিস্তি চলে দিয়ে নেবো, ফাত্তর রোড দিয়ে চলে। ঠিক কিনা মাতো না? এন আর ইন্নের হত দোয়ার জোয়াব দি ফেলের। ডেইলি হবন হবন দোয়ার জোয়াব দি ফেলের, তার গো ফাত্তর নেই। এরপর আর বেজালত কেন গরি ফেলাইয়ে, হইন্নে আরে, আল্লাহ আঁরারে কবুল গরক, আমিন। আঁই আর 2 মিনিটর ভিতর শেষ গরি দির। ভাইয়ল বন্ধুঅল, হয়েক্কান জিনিস দ্বারা চরিত্র, বেভিচারর দ্বারা কি ক্ষতি হইলাম, চরিত্র শেষ, ঠিক কিনা মাতো না? অথচ আঁর নবী হাদিসত হদ্দে, মেশকাত হাদিস আছে, উগ্গা মাইয়াফোয়া মরত্তু চরিত্রর কারণে, খুলকে হাসানর কারণে, আঁরার আট্টি এবাদত গইল্লে যে সওয়াব, নফল নমাজ ফইল্লে, নফল রোজা রাইলে যে সওয়াব দিনর বেলায়, এদিগ্গিন সওয়াব আল্লাহ তারে দান গরিবো। তইলে বংশর ফরিচিতি কি অই যাইবোই? নষ্ট অই যাইবোই। এন্তেশারুল আমরাজ, বেভিচারর দ্বারা রোগ ছড়াই যায়। কি ছড়িয়ে যায়? ঘরর মাঝে রোগ ন যাইবো। যে ফরিবারর মাইয়াফোয়া মরত্তু গোফনে জেনা গরে, বেভিচার গরে, ফরিবার ইয়ানে রোগ ন যাইবো, বিয়ারাম ন যাইবো, সইত্য ন। লাগা থাইবো। আর এক্কান অইলদে বেভিচারর দ্বারা কি অয় জানন না? নিজর সমাজ এবং নিজর ফরিবার ধ্বংস অই যাইবোই। ঠিক কিনা মাতো না বা? আর কি দো? সাবাবুল লিসাখাতিল্লাহ ওয়া ইকাবিহি। 5 নম্বর অফরাধ অইলদে বেভিচারর কারণে আল্লাহ এবং আল্লাহর রসুল ইতার উঅর নারাজ অই যাইবোই এবং ইবা আল্লাহর শাস্তির আওতায় আই যাইবো। ঠিক কিনা মাতো না বা? আল্লাহ, বেভিচারত্তুন আঁরারে হেফাজত গরক, আমিন হঅ না। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ، نام محمد صلی علی، سبحان اللہ۔ دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ، সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। এক্কা মহব্বত লই সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। دی جس نے ہمارے دل کو جلا، سبحان اللہ۔ কথা শেষ। যাই হোক, এরই ভিতর আল্লাহ আঁর নবী আঁরার ক্ষতি করে, আঁরার হইরে ধ্বংস গরিবো, ما آتاكم الرسول فخذوه। নবী যিন দিয়ে ইন গ্রহণ গরো, যিনত্তু বাঁচিতে হইয়ে, ইনত্তু বাঁচো। ইনত্তু বাঁচিলে, যিনে ক্ষতি গরিবো, ইন আঁর নবী দেখা দিয়ে নে ন দে? ইন আইজো হক্কান দেখা দিন 27টান। আরো বউত আছে। সারা রাইত যাইবি। আল্লাহ আঁরারে ইনত্তু হেফাজত গরক, আমিন। তবে গইত্তো হইয়ে দে এর ভিতর এক্কান বড় দামি এবাদত আছে, ইয়ানর নাম নামাজ। ঠিক কিনা মাতো না বা মাতো না? তাহলে আজিয়ার আলোচনার ভিতর হয়েকখান জিনিস আছে। আমরা ব্যভিচার থেকে বিরত থাকবো, সুদ থেকে, ঘুষ থেকে, এতিমের সম্পদ ভক্ষণ করা থেকে, ঠিক কিনা মাতো না বা? এই সমস্ত মদ খাওয়া থেকে, মা বাবার নাফরমানি করা থেকে, আমি যা বললাম, আত্মহত্যা থেকে, আরকজনকে কতল গরন, কুপ মারি মারি ফেলন, গুম গরি ফেলন, ছিঁড়ি ফেলন, কাটি ফেলন, রক্তপাত থেকে আমরা এগুলো থেকে বিরত থাকবো, আমরা তওবা করবো ইনশাআল্লাহ। ঠিক কিনা আমার ভাইয়েরা? পরিশেষে বলবো, উগ্গা নেককার মাইয়াফোয়া যদি ভালা গরি চলে দে অয় এলাকার মাঝে, শরীয়ত মোতাবেক এই নেককার মাইয়াফোয়া মারা গেলে ইবার জানাজা ফরিয়েনে এলাকার মাইনষর গুনাহ মাফ অয় বুলি হর দে। ও মা, ইতার ডরার ফাল্লা, ইতার ডরলার ফাল্লা। তার এক্কান বড় নমুনা হইয়ুম নে এন্দি, ইয়ান হইয়েনে আঁর ওয়াজ শেষ। আঁর ভাই যত জোর গরি রাখি তো 10টায় কেডায় কেডায় শেষ গরি দিবা, 8টা বাজা আগে গিয়ে, 8টার আগে, 7:30টায় আগে গিয়ে, 6:30টায় আগে গিয়ে। যাই হোক, আঁরা দায়িত্বশীল মানুষ, আঁরা যেডে সময় গরি নির্বাচী, এক্কা দোয়া গরিবেন। দূরে আইলে মতো অইলে এশার পরে, তাহলে বাদ মাগে। এছাড়া অইলে নইলে বাদ দও বাজি। আঁত্তুন রসুলর ঘর ইয়ানর মাঝে ফানি দেওন ফরিবো। ইয়ান আগে, ইয়ান ফরে। ঠিক কিনা আমার ভাইয়েরা? মাদ্রাসা দেখি 20 তলা হঅ না। এত্তু ফোয়াছা ন উডিলে আঁরা দুই অগ্গো ন ফরাইলে জামিয়াত আই দুই এক কলমা ফরি, আজি আঁরা দুই এক কলমা ফরাই দে, আঁরার ফোয়া ইউনিভার্সিটিত ফরের আল্লাহ দিলে। জামিয়াত ফরের আঁরার ছাত্র আল্লাহ দিলে, ফাজিল কামিলত অনার্স মাস্টার্স ফরের আল্লাহ দিলে। ইতারারে ফরাই দে দুই এক কলমা, জিয়ান মাহফর। আঁর আব্বা প্রিন্সিপাল আল্লাহ দিলে বউত বড় আলেম। আঁই যিয়ানর সহকারী অধ্যাপক, ইয়ানর আঁর আব্বা অধ্যক্ষ। প্রিন্সিপাল প্রায় 45 বছর চাকরি গরি, অবসর অইয়ে এহন। 35 বছর প্রিন্সিপাল আছিল, দক্ষিণ চট্টগ্রাম সিংহ পুরুষ। ফরায়েজ ফতোয়া এনে লেখি বেলা বিজলি মারে ফান লেখে দোবা। অদ্ভুত লেহা লেখে। আঁর নমিশা উত্তরার ফোঁয়ারে বইলে জামিয়াত আইলে উস্তাদ অলর হতাবার্তা হইতো, কিতাবপত্র ফইত্তো। মাঝে মাঝে আইলে বউত ভালা আলেম। আঁর বদরি সাব হুজুরে হইতো, দেহো দে আঁর কামাল, আঁই এক্কান এবারত হইলে, আঁর বাজান প্রিন্সিপাল কামাল সাবে আঁরে 10খান ধরি দিয়ে এবারত কিতাবত। বদরি সাব এক্কান হইলে আব্বা হন ধরি দিতো আঁরে। আঁর তোরা ধরি নেরবি কিতাবর এবারত, আঁর কামাল সাব প্রিন্সিপাল সাব ডাকিলি, আঁর বাফর বেশি দিতে। আঁর ভাই এনে অফিসর হাম ফেলি, আই এনে সব মাঝে গেলে আরো 10খান ধরি দিয়ে এবারত। হুজুরে, ইনো হওয়া যাইবে। এক্কা দোয়া গরিবেন আঁর আব্বার লাই, হতা ইয়ান শেষ। শরহুস সুদুরর ভিতর আল্লামা জালালউদ্দিন সুয়ুতি উগ্গা রেওয়ায়েত নকল গরের দে। বলখ শহরত, হন শহরত এক্কা মাতো না। বলখ শহরত উগ্গা মাইয়াফোয়া, এক্কা কি মাতন না? মহিলা। বেশি নেককার, এবাদতকারী। মাইয়াফোয়া মারা গিয়ে, কি গিয়ে দে মাতন না? তো মারা যাইতে গিয়ে এলাকার মানুষ বউত আফসোস গরে না ন গরের? অবক, এন মাইয়াফোয়া কেনে মরি গেল গই? قال رسول الله صلى الله عليه وسلم: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة. দয়াল ভান্ডার নবী হদ্দে, হনো উগ্গা মাইয়াফোয়া যদি মারা যা দে অয়, ইবার উঅর যদি এলাকার নিজর স্বামী যদি বউ মারা যা দে, ইবার উঅর রাজি থা দে অয়, কবরর ফারত থিয়াই যদি দুয়া চোগর ফানি ছাড়ি দিয়ে দে, বিবি, আঁরে ফেলাই কেনে তুঁই যাইতো লাইগ্গো, একগর ফুজ্জি ফেলাইয়েনে। বিবি রে, তোঁয়ারে আঁই মাফ গরি দিলাম, আল্লাহ তোঁয়ারে কবুল গরক। তোঁয়ার এন্ডিক্কেন এক্কান মাইয়াফোয়া আঁই ফাইতাম ন, হই জামাই যেত্তে হাঁদি উইট্টে। আঁর নবী হদ্দে দাখালাতিল জান্নাহ, ও মাইয়াফোয়া তুই জান্নাতর ভিতর ঢুইক্কস গই। যে মাইয়াফোয়ার উঅর স্বামী রাজি, ইবার উঅর আল্লাহ রাজি। এ মাইয়াফোয়া বলখ শঅরর মাইয়াফোয়া মারা গিয়ে। শরহ সুদুরর ভিতর আল্লামা জালালউদ্দিন সুয়ুতিয়ে রেওয়ায়েত নকল গরি গিয়ন। মাইয়াফোয়া ইবা মারা গিয়ে, ইবার জানাজার নামাজ ফরিবেল্লাই এলাকার মানুষ বেগ্গুন গেইয়ে নে ন যায়? জানাজার মাঠত যেত্তে লাইন ধরি গিয়ে হাতার বাইন্দি, এডে দেহা যার দে উগ্গা কাফন চুরা নব্বাশ গেইয়ে। উসুলর শাশির মাঝে আছে শব্দ ইবা নব্বাশ, নব্বাশ মানি কাফন চুর। এডে নাই ফেললো বাজি কাফন চুর। কাফন চুর মানি দাফন গরনর ফরে লাশ চুরাইয়া যাইয়েনে কবর খুঁড়িয়েনে মইয়তর কি লই ফেলা দে? কাফন হর বা চুরি গরি লই ফেলা দে, কি কি গরে বুলি হর। ও ভাইয়ল, ইয়ান তাইলে তৎকালীন যুগর মাঝে ই কাফন চুর আছিল নব্বাশ। এই কাফন চুরা গইজ্জে কি? জানাজার মাঝে মানুষজন হাতার বান্ধি থিয়াইয়ে, তো এডে থিয়াইয়ে, হন থিয়াইয়ে দে? ইতারা ন মাতর দে বাজি, এনকে মানুষে। কাফন চুর হডে থিয়াইয়ে দে? ইতে কেসনে নামাজ ফরিবার নিয়তে গিয়ে দে নাকি মাইয়া ইবারে হইয়ানি দাফন গরাইবো? হন কবরস্থান লই যাইবো, ইবেন অবজার্ভ গরিবার লাগি, ইতে রাতি আই কি গরিবার লাই? কাফন চুরি গরিবার লাই। ই তো যাই, ইতারা ফারা বুজু বুজু বানাই না, আল্লাহু আকবার কি বান্দি। তার ঘুম ভন গিয়ে দে মুসলমানর হক আদায় গরিবার লাই। উগ্গা মুসলমান আর উগ্গা মুসলমান, আঁর নবী হদ্দে লিল মুসলিম আলাল মুসলিম সিত্তু খেসাল। ওয়া ফি রিওয়ায়াতিন উখরা খামসুন। হউয়ান ফাঁচকান অথবা ছউয়ান, এত্তু এক্কান অইলদে কি, মানুষ মারা গেলে জানাজা ফইত্তো জানি মুসলমানর হক। তইলে ইতারা গিয়ে দে হক আদায় গরিবার লাই, ইতা গিয়ে দে কি অল্লাই? ইতারা হাতর মাঝে এই তো আত বান্দি। চুরাইয়া লাশর উজু চারি, হদ্দে রাতি হুইয়ান দি কেনগরি লুয়া ফরে চাই। সালাম ফিরাই গিয়ে গই বিয়াগ্গুন। কবরস্থানত যেত্তে আত্মীয় অলে লই যার গই লাশ, বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ দাফন গরাই ফেলাই। কাফন চুরা কবরর ফারর উত্তু তেন গরি চাই রইয়ে। হইক্কে চাই রইয়ে দে? চাইয়েনে আর ন তিয়াইতে কি জিয়ারত সিয়ারত হডে গিয়ে গই ঘরত। ঘুম গিয়ে গই, রাতির 12টা বাজাইবো দিতে ঘুম গিয়ে। ফালাম্মা মাযা নিসফু, রাইত যেত্তে অর দেখি, কাফন চুরা ঘুমত্তুন উইট্টি। বউরে হদ্দে আঁরে হন্দা কুদাল দ, বউ তো নেককার আছিল, অ যার গই তোরে হন্দা কুদাল লইদ্দুম এ হামত। ইতা তো হামিন গরে দে, বউরে মারে, ধরে। কোমরর মাঝে গামছা বাঁধি, রাত নিশির মাঝে নিশি রাইতত ওই মারা গিয়ে দে নেককার মাইয়াফোয়া যিবাল্লা ফারার মাইনষে হাঁদের। যে মাইয়াফোয়ার কোরআন তেলাওয়াত, এবাদত বন্দেগি গরিয়ে দেখিয়েনে এলাকার মাইয়াফোয়া বিয়াগ্গুন গম গিয়ে, ভালা গিয়ে। ইতার মাইয়াফোয়া ইবার কবরত যাই, মেডি তো দিনত দিয়ে দে আইজো আছে। হন্দা দি আর ন কুরে, আত দি কুরি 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 কুরি, ঠেঙর ইন্দি, ইতান দি হদ্দে না, ফইতান দি হদ্দে বা? মাথার ইন্দি ইতান দি হদ্দে না? ইন্দি কি হদ্দে, ফইতান দি না? ইন্দি কুরি ফেলে, সুড়ঙ্গ গরি ফেলে, কাফনর হদ দেহা যার। কাফন চুরা কুত্তার নানি মাথা ঢুকাই ফইল্লা মাইয়াফোয়া ইবার মুডা যেত্তে এন গরি ধইত্তো চার, আইজো আত ন বাঁচা। দেখে দে মাইয়াফোয়া ইবার কাফনর ভিতরত্তুন আওয়াজ আইয়ে। কি আইয়ে দে? হন্ডিক্কা আওয়াজ আইয়ের হইয়ুম না? সুবহানাল্লাহি, রাজুলুন মাগফুরুন ইয়াখুযু কাফনা মাগফুরাতিন। উগ্গা নেককার মাইনষে কেনে উগ্গা নেককার মাইয়াফোয়ার কাফন ধরি টানিত ফারে? রাজুলুন মাগফুর মানি ক্ষমা গরা গিয়ে দে মরুত্তুয়া। উগ্গা নেককার মাইনষে কেনে নেককার মাগফুরা মাইয়াফোয়ার, ক্ষমাকৃত মাইয়াফোয়ার কাফন ধরি টানিত ফারে? হতা ইয়ান হঅনর উয়ারে উয়ারে কাফন চুরা হইচ্চা ফরি গিয়ে গই। অইছে চাই দেইক্কে দে বেগ্গুন সব ফাকে হইচ্চা ফরি গিয়ে দে বাজি। ফইচ্চা ফরি, ফিচ্চা ফরি, বেউলা মিক্কা গিয়ে। মুসসা গিয়ে, বউত দম ফরে উঁশ আইস্যে, সেঁস ফিরি আইস্যে। মহিলা ইবারে হদ্দে, আঁর ইমানি বইন, আঁই তো ফাফি গুনাগার। অনে আঁরে নেককার কে হইলেন? নেককার অইলে অনে নেককার, আঁই তো বদকার, যেহেতু আঁই অনরে বেইজ্জত গইত্তো আইস্যি দি। অনর কাফন খুলি লইবাল্লা আইস্যি দে উলঙ্গ গরি। ইয়ান হইয়ার মাইয়াফোয়া ইবা জোয়াব দের, ও কাফন চুর তইলুন, গত হালিয়া দিনর 11টা বাজে, যেদুগ্গা মানুষ আঁই মহিলার আবেদা সালেহা মাইয়াফোয়ার জানাজার নামাজ ফরি গিয়ে, আল্লাহ বেগ্গুনর গুনাহ মাফ গরি দিয়ে। বউনর গুনাহ কি গরি দিয়ে দে? তা আঁর গুনাহ মাফ গরি না, আঁই তো ফাফি, আঁরে কেন গরো, তুঁই নেককার হদে, তোরে হইদ্দে কিল্লাই? আল্লাহ যেত্তে আঁই মহিলার জানাজাত এদুগ্গুন মাইনষর গুনাহ মাফ গরি দিয়ে, তোর গুনাহ মাফ গরিতে খোদাত্তুন শরম লাইগ্গে। এদুগ্গুনরে মাফ গরি কাফন চুরা কে বাঁচাইতো? আঁই নেককার মাইয়াফুয়ার উসিলায় তুই কাফন চুরার গুনাহ মাফ গরি দিয়ে খোদা। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউস আল আজম। জিন্দাবাদ। জিন্দাবাদ। আল্লাহ কবুল গরক, আমিন হঅ না। আল্লাহ আঁরারে কবুল গরক। অবা, বেতা বগি হদ্দে, এদুগ্গুনরে যেত্তে মাফ গরি দি, তোরেও মাফ গরি দি। এতল্লাই মাইয়াফুয়া তোরে নেককার হইদ্দে। ও ভাই অল, এন্ডিক্যা নেককার মাইয়াফুয়া জনম দিত ফাইল্লে লাভ আছে নে নাই? আছে। নবী অল আইলো মহিলাত্তুন আইস্যে দে। গউস কুতুব বাইর অইলো নারী অলত্তুন বাইর অইয়্যে দে, মরদত্তুন ন। আর গউস আজম আইস্যে দে উম্মুল খায়র ফাতেমার ফেট মোবারকত্তুন, ঠিক কিনা মাতো না? এন্ডিক্যা উগ্গুয়া নেককার মাইয়াফুয়া যদি জনম দিয়েনে উপযুক্ত গরি শরীয়ত মোতাবেক চলাইয়ন, ইবা বিয়া দিলে ইবার ফেডর ভিতরে গউস আজমর মতো ওলি, শাহেনশাহ চিকোটির মতো ওলি ন অইবো না? হযরত মুস্তাফিজুর রহমান শাহর মতো ওলি অইবো না ন অইবো, মাতন না? এতল্লাই নিজর বইন অলরে, উপযুক্ত মাইয়াফুয়া অলরে ফর্দা গরিয়েনে চলন গই, ফাঁচ ওয়াক্ত নামাজর তালিম দন গই। ফাঁচ ওয়াক্ত নামাজ যদি ফরন, দেইবান দে এবাদত বন্দেগি গইল্লে, অনর কলব ফরিষ্কার অইয়্যে, জুবানও ফরিষ্কার অইয়্যে, বেয়ারাম হদিন এলাকাত ঘরর মাঝে আইস্তো ন। ডঁর গরি ফরন, সুবহানাল্লাহ। ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। আঁর নবী যিন দিয়্যে ল, গরো, আঁর নবী যিন মানা গইজ্জে ইনত্তুন দূরে থাক। দেইবি দে তোরা কামিয়াব অইয়স। يا نبي سلام عليك। يا رسول। ইন্দি ধরো। আঁই গরি। عليك يا حبيب سلام عليك صلوات الله। ইমাম আজম গৌস আজম খাজা গরিব নওয়াজ চরবি শ্রীকুটি আকাতিব তাহির সাবির শাহ সৈয়দি মুর্শিদি হযরত মুস্তাফিজুর রহমান শাহ আলা হযরত সদরুল ফাজিল আল্লামা গাজী শেরে বাংলা, ওনাই মায়ে আহলে সুন্নত পে লাখোঁ সালাম মুস্তফা। শমে বজমে হেদায়ত। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. بلغ العلا بكماله، كشف الدجى بجماله. আল্লাহ বউনরে কবুল গরক, আমিন। প্রত্যেকের জন্য দোয়া করেন, বিশেষ করে আমার আব্বা আম্মার জন্য একটু দোয়া করবেন। আজকে যারা মাহফিলে আসছেন, সবার জন্য দোয়া করবেন, আল্লাহ যেন সবাইকে কামিয়াবি দান করেন, আমিন। তবরুক আইন্যে না? ইন গইল্লে, ও ডালা হাইবো দে ন? ও মা, এত কি না, ডালা হাইবো, ডালা আর দিবো দে। اللهم آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. আল্লাহ, আজকের মাহফিলকে কবুল করে নাও। বাবা আদম থাকি ঈসার রুহুল্লাহ তামাম আম্বিয়া কেরামের দরবারে আজকের মাহফিলের সওয়াব পৌঁছে দাও। সাহাবায়ে, বিশেষ করে ইমামুল আম্বিয়া তাজদারে মদিনা সরওয়ারে কায়নাত নবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রওজা আকদসে আমাদের সালাত সালামের হাদিয়া নজরানা পৌঁছে দাও। সাহাবায়ে কেরামদের দরবারে পৌঁছে দাও। তাবেইন তবে তাবেইনের দরবারে পৌঁছে দাও। সমস্ত শুহাদায়ে কেরামের দরবারে পৌঁছে দাও। শাহেনশাহ বাগদাদ খাজা গরিব নওয়াজ, শাহেনশাহ চিকোটি থেকে নিয়ে আল্লাহ, তামাম আউলিয়া কেরাম, বিশেষ করে হযরত মুস্তাফিজুর রহমান শাহ রহমতের দরবারে পৌঁছাই দাও আল্লাহ। আঁরার মা বাবার গুনাহ তো মাফ গরি দও। আঁরার মা-বাফ যারা দুনিয়াত্তুন গিয়ে তারার গুনাহ মাফ গরি দিও। আল্লাহ, যারা জীবিত তারার হায়াতে তৈয়বা দান করো মাওলা। পর্দানশীন মা বোনদের গুনাহ মাফ করে দাও আল্লাহ। ওলামায়ে কেরামদের তশরিফকে কবুল করো আল্লাহ। আজকের ফাতিহা শরীফকে কবুল করো আল্লাহ। আজকের তবারুকাতকে কবুল করো আল্লাহ। আমরা যা কিছু আদায় করলাম এগুলো সব হযরত মুস্তাফিজুর রহমান শাহ রহমতের দরবারে পৌঁছে দাও আল্লাহ। আখেরে ফরিয়াদ পাঁচ ওয়াক্ত নামাজ পড়ার তৌফিক দান করো আল্লাহ। মক্কা শরীফ, মদিনা শরীফ জিয়ারত নসিব করো আল্লাহ। আল্লাহ, মসজিদের খাস আল্লাহ, মসজিদের অসম্পূর্ণ কাজ যিন আছে সম্পন্ন গরিবার তৌফিক দান করো আল্লাহ। আমিন, আমিন, بحرمة سيد المرسلين. واجعل آخر كلامنا عند سكرات الموت شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. মারহাবা, মারহাবা। আলহামদুলিল্লাহ। এতক্ষণ পর্যন্ত গুরুত্বপূর্ণ আলোচনা পেশ করলেন হযরতুল আল্লামা জনাবে মাওলানা মিজানুর রহমান আল কাদেরী সাহেব কেবলা মাদ্দাজিল্লুহুল আলী। সম্মানিত উপস্থিতি, এলাকাবাসী, আপনাদেরকে একটা দাওয়াত দিচ্ছি। আগামী 31শে ডিসেম্বর প্রতি বছরের ন্যায় গাউসিয়া কমিটি বাংলা